제 목소리 조금 올려주세요, 우리 유명하분. 고맙습니다, 여러분. 아, 진짜 너무. 이 국악의 고장이죠? 영동에서 이 국악 세계 엑스포를 한다는데, 세계 국악 엑스포죠. 세계 국악 엑스포를 한다는데, 저를 또 초대해 주셔가지고 너무 오늘 뜻깊고, 너무 감사드립니다. 제가 진짜로 기분이 좋아요. 왜냐면 이제 제가 지금은, 네? 아, 그러니까요. 여기 영동분들은 또 눈도 좋으시네. 좋아요. 아니, 근데, 제가 지금 트로트 가수로 활동하고 있지만, 여러분, 국악인 출신으로서, 이런 이제 국악 엑스포에 와가지고 제가 노래를 부를 수 있다는 게 굉장히 뜻깊은 일입니다. 그죠, 여러분? 그래서 초대해주셔서 너무너무 감사드립니다. 우리 여기 막 관계자 여러분들 막 높은 분들 많이 오신 것 같은데. 신승태 좀 기뻐해주세요. 알겠죠? 엑스포 막 위원회 우리 선생님 막 다 오시지 않았을까요? 많이 기뻐해주시고. 어디 계시는지 손은 잘 안 보이긴 하거든요. 손은 안녕하세요. 신승태입니다. 예. 저도 이뻐해주시고. 당연히 우리 남계국악단은 너무 이뻐해주시는 거겠죠? 그쵸? 여러분, 남계국악단 공연 많이 보셨어요? 네. 많이 보셨어요? 네. 역시 영동에서는 남계국악단 최고잖아요, 그죠? 네. 오늘 저를 위해서 이렇게 같이 연주해 주시고 하시는 우리 남계국악단 여러분들한테 박수 한번 보내주세요. 지휘자님은 따로 이제 박수 드릴 건데 지금 먼저 인사를 하셔가지고. 우리 이현창 지휘자님께도 박수 한번 주세요. 여러분, 제가 정말 우리 것이 좋은 것이잖아요, 그죠?
우리 음악 많이 사랑해 주시고 그런 의미에서 제가 또 우리 민요 한 곡 안 부르고 갈 수 없죠. 창문 타령 우리 남기과학단과 함께 들려드리겠습니다. 준비되셨죠? 얼씨구 하면 좋다 해볼까요? 얼씨구! 너무 좋습니다. 혹시 어디 뭐 연습 안 해도 바로바로 나오네요. 자, 창문 타령 가보겠습니다. 박수 주세요. 오늘 여기까지 우리 남기광단 여러분들과 우리
이현창 지휘자님과 같이 한 무대는 여기까지 하고요. 저 혼자 그럼 앵콜을 한번 해볼게요. 우리 같이 부탁해주신 우리 안티거든을 위해 박수 한번 주세요. 고생 많으셨습니다. 안녕히 가세요. 너무 연주 너무 좋죠, 여러분. 그러니까요. 이렇게 우리 것이 좋은 것이에요. 그러니까 이런 엑스포가 우리 영동 세계 국악 엑스포죠. 정식 명칭이 영동 세계 국악 엑스포. 이런 행사들이 많이 생겨가지고 이 국악이라는 게 어려운 것이 아니고 우리 것이잖아요. 그죠, 여러분? 우리 몸속에 흐르고 있습니다. 우리의 음악이기 때문에. 그래서 어려운 것이 아니고 우리 옆에 가까이 있는 것이고 많이 들어보고 이러면서 같이 접해보고 어려운 게 아니니까 나도 한번 배워볼까 이런 마음으로 노래를 불러도 보고 악기도 연주해보고 그럼 얼마나 좋습니까? 그죠? 그러니까 우리 것을 많이 사랑해주세요, 여러분. 알겠죠? 그래서 그런 의미에서 제가 난 영동이 조금 마음에 드네요, 오늘. 영동이 아주 보는 눈이 높으시고, 예? 뭐라고 생각도 안 들리니까 그냥 노래할게요. 여러분, 제가 오늘 무슨 노래를 부를까 사실 좀 고민했어요. 영동에 가가지고 또 우리 고급스러운 영동이라는 동네에 가가지고 나 혼자 방방 뜨고 올 수 없으니까 잔잔한 노래 하나 갖고 왔습니다. 여러분들께 뭐라는겨? 여러분, 그래서 제가 현역 가왕이라는 프로그램에서 불렀던 노래거든요. 실비 오는 소리에 한번 불러보겠습니다. 힘이 막히게 불러보겠습니다. 불러볼까요? 박수 주세요. 오는 소리에 이미 올 것 같아서 부시시 잠겨나서 먼길
라이브도 있고 또 유튜브에 있으니까 오늘 집에 돌아가셔가지고 오늘 좀 좋았으면은 한 번씩 더 들어주세요. 찾아보시고 이것도 중요하지만 제가 지금 들어가면 안 되겠죠. 앵콜이 나왔는데 하나 더 해야 되겠죠. 이 노래도 중요하지만요, 여러분 진짜 중요한 게 뭐냐면요, 제 노래잖아요, 그죠? 그래서 다음 노래 제 노래 하나 더 준비했습니다. 진짜 정말 마지막 곡 제 노래입니다, 여러분. 여러분 신승태 많이 사랑해 주실 거죠? 자, 여러분 증거를 보여줘야 돼요. 여러분 어떤 증거를 보여줘야 되느냐? 박수 많이 치고 소리 많이 지르시면 돼요. 알겠죠? 자, 제 노래 마지막으로 한번 부르고 가겠습니다. 증거. 여러분 신승태도 신승태인데 오늘 진짜 중요한 건요. 오늘 진짜 중요한 건요, 영동 세계 국악 엑스포입니다. 알겠죠? 아니, 영동 국악 세계, 세계 국악, 영동 세계 국악 엑스포입니다. 알겠죠, 여러분? D-Day 마이너스 30일입니다, 오늘이. 그러니까 여러분, 이제 오늘 말고 나중에 이제 시작하면은 또 와야죠. 아니, 그게 아니라 신승태가 안 와도 여러분들 오셔야죠. 신승태는 불러줘야 옵니다. 영동에서 안 불러주면 못 옵니다. 그러니까 여기까지만 얘기를 해두면 불러주시겠죠. 일단은 제가 신승태가 안 오더라도 여러분 30일 뒤에 엑스포에 꼭 와주세요. 알겠죠? 그래서 우리 음악이 어떤 거고 우리 음악이란 어떤 것이 있고 영동이 이제 국악의 도시로서 뭐 영동이 어떤 도시인지도 많이 알고 가시고 그럼 너무 좋잖아요. 알겠죠? 근데 여기 빨간 이 조끼 입으신 분들은 자원봉사자님들이 제일 많은 일을 하고 계시잖아요. 여러분 박수 좀 주세요. 진짜로. 여기 제가 지역 축제를 다니다 보면은 자원봉사 여러분들이, 자원봉사자 여러분들이 정말 많은 일을 하세요. 그죠? 새마을 자원봉사라고 꼭 얘기를 하라고 진짜 새마을 자원봉사라고 하셨는데 새마을 자원봉사자 여러분들 진짜 큰 박수 한번 주세요. 엑스포 하시는 동안 계속 하시는 거죠? 여러분 고생 많이 하시고 항상 마음속에 뭘 품어야 돼요? 신승태, 그렇죠? 그리고 고맙습니다. 자, 마지막 곡 증거 부르고 저는 떠나겠습니다. 박수 주세요! 증거를 보여주고 있어야 돼요. 다른 거 없어요. 소리 질러!
영동 세계 국악 엑스포 많이 사랑해 주십시오. 신승들이 많이 사랑해 주십시오. 감사합니다. 네, 감사합니다.